แล้วก็มีลูกจายอ่อนน้อยสองคน คนนึ่งจื้อว่าเจ้าชัยเสน แถมคนนึ่งจื้อว่าเจ้าชัยทัศกุมารเนี่ย ก็อยู่กั๋นมา อยู่กั๋นมาก็มีความสุขกายสบายใจ๋ แต่ว่าเจ้าสมภมิตรนี่ก็ยังมีน้อง เกิดร่วมต๊องกั๋นมา มีจื้อว่าอสมภมิตรเนี่ย อสมภมิตรนี่เป๋นคนตี้มีใจ๋ห้าวหาญนี่ ใค่เสวยราชย์แตนปี้อ้ายของตน ก็อันกึ๊ดจะปลงพระชนม์ ปลงพระชนม์น่ะเนาะ อามาตย์เปิ้นก็มาบอกว่า บ่าเดี่ยวนี้นะ อสมภมิตรนี่มันใค่ดีเนาะ กึ๊ดจะปลงพระชนม์ กึ๊ดจะมาครอบครองเมือง เป๋นพญาเจ้าเมืองแตนนะ พญาสมภมิตรนะ โอ้ ฮู้ว่าภัยมาเถิงโตแล้ว อันจะมาม้วยมอดเป๋นผีแล้วนี่นะ ก็ปาเตวีและลูกน้อยนะ ก็กากาก็หนีออกจากเวียงไจ บุกบุ่นสูญซ้อนไปเถิงป่าไม้ ป่าเขาลำเนาไพร ไปปะแม่น้ำไหลแฮง แม่น้ำใหญ่ไหลแฮงเนาะ เอ๊ะ เต้าก็มาพิจารณาว่า เอาไปกำคุณดีกว่าไอ้กั๋นเนาะ กึ๊ดใจ๋อย่างอั้นแล้วก็ปาอันมเหสีอะ คือแม่ของละอ่อนตังสอง บอกหื้อลูกตังสอง ลูกหล้าตังสองเอ้ย อยู่นี่ถ่าอี่ปอเน่อ เอาอี่แม่ไปฝังก้ำหน้าก่อน เดี๋ยวจะปิ๊กมาเอานะ แล้วก็เปิ้นก็ปาเอาเตวีไปสู่ตี้ฝังก้ำหน้า แล้วก็ปิ๊กมา ย่ำแตนเถิงเดิม ในขณะนั้นนะ ตัสมิงคเน ในขณะนั้นก็มีพรานป๋าว่ะ พรานป๋านี่มันดันล่าหาป๋าเนาะ มันไปตอดแหจะได้หมู่ ไปปะใส่ละอ่อนสองคนนี่น่าฮักดีว่ะ โอ้ ก็ปาเอาละอ่อนสองคนไปอยู่ ไปเฮือนแห่งตน ละอ่อนมันฮู้หยังนะ มันก็ไปตวยอะ ปอก้า อันนายพรานปาเอาลูกตังสองไปแล้ว ทีนี้ก็ปอเปิ้นก็มาจากน้ำต๋ามหันลูกหล้าตังสอง โอ้ ก็ปา เขาปากั๋นไปแอ่วตี้ไหน หรือว่าคุณยับไปจาเนี่ย ก็เลยเสียอกเสียใจ๋ สยบต๋ายเมื่อหม่อน นี่ ต๋ายลืมไปกำนึ่ง ในขณะนั้นเน่อ ในขณะนั้นก็มีปอก้าเฮือสะเปาทำแล้วนะ ไปอันแอ่ว ไปปะใส่นางเกสินีเนี่ยนะ โอ้ ก็มีความฮักใค่ในสิเน่หา ยับเอานางไปสู่บนเฮือสะเปานะ จะว่าจะเอาไปเป๋นอันกู้ข้างเต็มคิงเนาะ เอาไปเป๋นแม่บ้านนี่กั๋นเนาะ ก็ปานางแก้วไป ส่วนว่าเจ้าพญาสมภมิตร เมื่อสยบต๋ายเมื่อหม่อนน่ะ ต๋ายลืมไปก็ฮู้คิง ฟื้นคิงมา ได้สติมาก็มาหานางเตวีน้องแก้ว หายไปไหนแล้วบ่ฮู้ โอ้ นั่น ถ้าได้มีคนใจ๋หยาบจาบจ้า ลักเอานางไปจา ก็มีความเสียอกเสียใจ๋ เซาะหานางไป เซาะหานางจอมขวัญไปได้หลายมื้อหลายวันเน่อ บุกบุ่นสูญซ้อน จ๋นไปฮอดเมืองเวียงแก้วยอดตักกศิลา ดู ไปเถิงอันตักกศิลาปู้นนะ ปะโต้ ก็ไปเข้าสู่ในอุทยานป่าไม้ ไปสู่อุทยานของพญาเจ้าจ๊างภูธร ก็คือไปนอนอยู่ตี้แต้นแก้วแต้นศิลานะ ไปนอนอยู่แต้นศิลา เอาวัตถาเสื้อผ้าปกไว้เนี่ย ห่มไว้ตนไว้นะ ตถา ในกาลนั้น พญาเจ้าตักกศิลาเนี่ย เปิ้นมรณาไปม้วยมอดได้ 7 วันแล้ว อามาตย์แก้วโยธาเขาตังหลายก็มาปึกษาหารือจุมนุมกั๋นว่า เอ๊ะ จะเอาอย่างใด เปิ้นก็เลยว่า เอาแบบเก่าโบราณ ปากั๋นบ่จ๊า เอาม้าตั๋วอาด ใส่ปุษรรถอาด รถลาด กั๋นงามเนาะ ไป ลาจรไปต๋ามตางไต่ ไปฮอดสวนอุทยานน่ะ ไปปะใส่เต้าภูบาลกะเนาะ เจ้าสมภมิตรนอนอยู่บนแต้นอาดนี่ เอ้า เสนาบดีตังหลายก็ฮู้เหตุแล้ว ฮู้ดีละนะ ก็เลยว่าตี๋ก้องนันตะเปรี ปึ้ง ปึ้ง ปึ้งเนาะ เจ้าหน่อเจ้ายอดมุนีก็สะดุ้งตื่นขึ้นมานะ ตื่นขึ้นมาก็ โอ้ เสนาอามาตย์มากั๋นแวดซ่อง ตังเจ้าประจาราชแถม เปิ้น เสนาเก๊าก็บอกว่า โอ้ บ่าเดี่ยวนี้โอกาสดีแล้ว เจ้าเนอ โอ้ย เจ้าจะได้ขอ เจ้าจะได้ไปอยู่แตนเมือง จะได้เป๋นพญาเจ้าเมืองตักกศิลาเนอ ขอเจ้าพุทธังหน่อพุทธังกูลนะ อย่าได้ปฏิเสธ ขอขึ้นรถราชรถเนอ เจ้าป้อพญาอาสมภมิตรเปิ้นก็บอก ก็ลูกหลานเปิ้นไปไหนหมด เจ้าพญาเจ้าเมืองอะ ลูกหลานเปิ้นบ่เอาสักอย่างว่า เปิ้นบ่เอา เปิ้นเป๋นพญาเจ้าเมืองแล้ว เอาตานเนี่ย ก็เอาปาเข้าไปสู่ปราสาทสร้อยเวชยนต์เนาะ แล้วก็ปากั๋นประกาศอติเรก เปิ้นมีไหนอะ อติเรกมงคล ยกต๋นพญาสมเด็จเป๋นพญาเจ้าเมืองในกาลนั้นเนี่ย ทีนี้ก็จะอู้เถิงว่าละอ่อนเด็กน้อยสองขาปี้น้องนั้น หลังจากตี้พรานป๋าเนี่ย พรานป๋านี่จับไปแล้วเนาะ แล้วเดี๋ยวมันใหญ่หน้ากาบ้านเนี่ย ก็จะเอาสองกุมารนั้นเล่าไปหื้อพญาเจ้าต๋นปอตี้ตักกศิลาเนาะ แล้วก็อันป้อก๊าก็ปาไปสู่ตี้ตักกศิลา แล้วก็ปอดีก็เอามา นางอันคิงเหล่านี่นะ ใค่สับสนมาหน่อยเน่อ ปอกับแม่ ปอกับแม่ว่ะ ลูกกับแม่ไปปะกั๋น แม่ไปปะใส่ลูกเนาะ ตี้บุญเฮอสะเป๊าหลิ้นกั๋นอยู่หั้นน่ะ โอ้ อันนี้มันลูกแห่งข้าลูกนี่นะ ลูกแห่งข้าลูกนี่ก็เลยปากั๋นไป อันนี้แม่นะ ลูกฮู้จักแม่เยอะ เขาฮู้จักกั๋นก็เลยมา ลูกตังสองก็มากราบตี้ปาตะตี้แทบเท้าของพระบาทไท้ ของแม่นะ ในยามนั้นนี่ อันป้อก๊าสะเปา ป้อก๊าสะเปานี่ทีแรกนี่ โอ้ สับสนไปหน่อยเน่อ ข้ามไปนี่นะ เดี๋ยว เพชรโทรมาเถอะ อันป้อก๊าสะเปานี่ หมายความว่าจะเอาอันนางเกษินีไปเป๋นศรีภรรยาเข้าไปใก้ก็บ่ได้ เพราะว่านางนั้นน่ะเป๋นโตเน่อฮ้อน ฮ้อนอย่างก้อนไฟว่ะ ฮ้อนอย่างก้อนไฟแดง โดยแรงแห่งนางภาวนา ศีลภาวนามาตลอด เลยเข้าไปหาบ่ได้ วันนี้ป้อก๊าก็ปาเอากุมารตังสองเข้าไปสู่ตักกศิลา หลังจากตี้ว่าเปิ้นปะกั๋นแล้ว แม่กับลูกปะกั๋นแล้ว แล้วก็อันป้อก๊าวณิกะป้อจ๊านะ คือไปบอกว่า อันนั้นใจ้ลูกของต้านเน่อ มันมีแม่นะเนี่ย แม่มันอยู่ตี้บุญเฮอนี่กะ หา อันน่ะ หลอกลวงกั๋นกะเนี่ย เลยหื้อนายเพชฌฆาตจับเอากุมารตังสองนะ เอาไปฆ่าเน่อ เอาไปประหารนี่ว่ะ นายเพชฌฆาตคือนาข่าก็มัดเอากุมารตังสองเนี่ย ปรากฏว่าต๋อนนั้นมันแลงแล้ว นายประตู๋เมืองเนี่ยเปิ้นปิดประตู๋หมดอะ ออกไปบ่ได้ ผู้ก่อนขวายมันก็ได้ปิด แต่เปิดได้กะ ในยามนั้นก็เสนาอามาตย์ก็เลยไปกราบทูลเนาะ สองกุมารเนี่ยเป๋นลูกของต้านแต๊ เป๋นพระราชบุตรแต๊ๆ เน่อนะ บ่ใจ้มาจุมาหลอกไงนะ แล้วก็เอากุมารตังสองเนี่ยไปเข้าเฝ้าเจ้าเหนือโห ไปถามไปถามมาเป๋นลูกเปิ้นแต๊ๆ ก็เลยนอ เลยกอดกั๋นไห้น้ำต๋าลื่นลานเนาะ เลยถามว่าแม่สูไปไหนกะ แม่อยู่บุญเฮอปู้นน่ะ เฮอป้อก๊าซาลาเปา ว่าจะสุมาเถอะ เฮิน ปู้นน่ะ อัน อยู่อันบุญเฮอสะเปาอะ มันได้มากังไปป้อก๊าซาลาเปา เอานายดำเน่อ แล้วก็หื้อปุโรหิต หื้อเสนาอามาตย์ไปเจิญเตวีน้องไท้ คือเกษินีเข้ามาสู่บ้าน เข้ามาสู่หอวังในปราสาทสร้อยเวชยนต์ ก็อยู่ด้วยกั๋น ปรับความเข้าใจ๋ ยิ้มย้ายใส่กั๋นเนี่ยนะ จบแต่ไหนนี่เนาะ โอ้ ว่าเวยนะ แล้วก็อัน เปิ้นก็เท้าความว่า อสุภมิตรนั้น ในกาลก่อนนั้นก็มาเป๋นพญาเทวทัตในกาลบัดนี้แหละเนี่ย อันนี้ก็จบไปนะลุงเน่อ ขอบคุณเจ้าภาพเน่อ อาจจะสรุปธรรมมันบ่เหมือนนั่นเปิ้นตังหลาย เอาตุ๊ลุงมันว่าเวยอะนะ จบลงไป ศรัทธาญาติโยมตังหลาย เป๋นธรรมบักเก่าโบราณ สมภมิตรเน่อ เอาปอนธรรมไว้ก่อนบ่เนาะ ปอนธรรมไว้ก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ธรรมก็จบไป ตุ๊ลุงก็เอานี่มาวางกำนะ กำบักเก่าเนี่ยนะ เรื่องเก่าเอามาเล่าใหม่ เฮามาฟังเรื่องของจริง เรื่องจริงเนี่ยนะ เปิ้นว่านะ อันนี้เป๋นเรื่องจริงตี้พิสูจน์ได้ นี่ เกยเล่าหื้อฟังละ เรื่องจริงตี้ต้านเกิดมาตั้งแต่ปี๋ พ.ศ. 2490 จ๋นมาเถิง 2510 นี่นะ แตกต่างกั๋นเป๋นรุ่นสุดท้ายแล้วอะ คือเป๋นคนรุ่นสุดท้ายตี้เจอฟังปอเจอฟังแม่ แล้วก็เป๋นคนรุ่นแรกตี้ได้ฮับฟังนะ ตี้ได้ฮับฟังกำ ตี้ได้ฮับฟังกำของลูกของหลานนะ หลานเปิ้นถามปอหลวงเปิ้นว่าปู่เนาะ ครับ คนยองว่าปู่ ก็เป๋นปอหลวง เป๋นคนยองเปิ้นฮ้องว่าปอหลวง ปอหลวงอะนะ กำภาษาไทยก็ว่าปู่อะเนาะ ตายายอะ ถ้าหลานถามปอหลวง ปอหลวง สมัยปอหลวงเขาใจ๊จีวิตกั๋นอย่างใด โดยตี้ว่า โอ้ สมัยปอหลวงเขาบ่มีเทคโนโลยี บ่มีเครื่องบินพาณิชย์ บ่มีเครื่องบินพาณิชย์ บ่มีเทคโนโลยี และบ่มีอินเทอร์เน็ต บ่มีคอมพิวเตอร์ คอมพิวเตอร์เนาะ บ่มีโฮงหนัง บ่มีโทรทัศน์นี่ บ่มีเครื่องปรับอากาศ บ่มีรถหรู โด มีก้าสมัยล้อโง่นะ บ่มีมือถือ โด บ่มีโทรศัพท์มือถือ อยู่กั๋นได้อย่างใดปอหลวงนี่นะ หลานเปิ้นถามปอหลวงเปิ้น ปอหลวงเปิ้นก็ตอบว่า โอ้ สมัยปอหลวงเขาน่ะหลานเอ๋ย จะอู้หื้อฟัง ปอหลวงเขานี่บ่มีจีวิตอยู่อย่างรุ่นลูกรุ่นหลานเนี่ยเน่อ เป๋นอยู่อย่างรุ่นลูกรุ่นหลานเขานี่ มันจะหื้อน่ะ รุ่นลูกเขาเนี่ย โอ้ ก็ตึงมื้อตึงวันต่างคนต่างอยู่ บ่ได้มีก๋านสวดมนต์หยังอะนะ มีก๋านสวดมนต์ บ่มีน้ำจิตน้ำใจ๋กั๋น คนเฮาบ่าเดี่ยวนี้แล้งน้ำใจ๋กั๋นนี่นะ บ่มีก๋านหื้อเกียรติกั๋น บ่มีมารยาทนี่โด บ่มี บ่ฮู้จักละอาย บ่ฮู้อ่อนน้อมถ่อมตน นี่ สมัยคนแต่ก่อนนี่ ก๋ายหน้าคนเฒ่านี่เปิ้นก่องหลังไงเนาะ ยอ ก้อยยอบ ก่องหลังเฮ สมัยรุ่นของปอหลวงก็เป๋นผู้ตี้โจคดีเด้อ เปิ้นว่านะ โจคดีอันใด เพราะก๋านใจ๊จีวิตของพวก ของอันปอหลวงเขานี่ก็คือเป๋นของจริงพิสูจน์ได้ นี่ ขี่รถถีบขี่จักรยานก็บ่ต้องใส่หมวกกั๋นน็อก แล้วก็หลังเลิกเฮียนมาก็หลิ้นกั๋นจุนค่ำจุนมืด เพราะว่าบ่เกยได้ผ่อโทรทัศน์ นี่ ก่อนมันมีโลก เปิ้นหลิ้นกั๋นกับเปิ้นๆ นี่เป๋นโตเป๋นๆ นะ บ่ใจ้หลิ้นกั๋นเป๋นเปิ้นในตางอินเทอร์เน็ต นี่ อันนี้หลิ้นกั๋นโตเป๋นๆ สัมผัสได้ หมายความว่าหลิ้นฟุตบอลด้วยกั๋นก้าอะนะ เตะบาต่อก้าอะนะ แล้วก็เฮากระหายน้ำเนาะ ใค่อยากกิ๋นน้ำนี่นะ อี่ปอหลวงเขาน่ะกิ๋นน้ำกั๋นนี่เนาะ โต บ่ใจ้มีน้ำบาจู๋โขอย่างบ่าเดี่ยวเน่อ สามสี่คนกิ๋นน้ำแก้วเดียวกั๋นก็บ่เป๋นสัง นี่ เปิ้นว่า กิ๋นข้าวก็เหมือนกั๋น เป๋นจาน เป๋นจาน เป๋นถ้วยแบน ถ้วยแบนนี่ก็ทุกวัน ทุกวัน โดยบ่มีปัญหาเรื่องโรคอ้วน ความดันไขมันก็บ่มี อี้ดอก เปิ้นก็ว่า เฮาบ่เกย ปอหลวงเขานี่บ่เกยมีอาหารเสริมนะ อี้ดอก เปื้อสุขภาพแข็งแรง บ่มี สมัยแต่ก่อนนี่บ่มีอะ น้ำป๋ายังมีโต อี้ดอก เปิ้นว่าประดิษฐ์ของหลิ้นกั๋นขึ้นมาเองนะ มีหยังพ่อง ก็ประดิษฐ์กั๋นก็มีหยัง มีล้อ ล้อน้อยตี้อันแป๋งไม้แป้น แล้วก็ทะๆ มุนๆ แล้วก็จี้ฮูไว้ แล้วก็เอาไม้โหก้านี่ เสียบเข้าไป มีแกนมันเอง แล้วก็มีมือกำ แล้วก็ยู้ มีม้าก้านกล้วยเย้นะ ปุดโต เหื่อแตกเหื่อแตน มีปืนเย้เนี่ย ปืนก้านกล้วย ปรับ สมัยเมื่อก่อนเนาะ อี่ป้ออี่แม่เขาก็เป๋นคนบ่ร่ำรวยเหมือนกั๋นนะ บ่ร่ำรวย แต่ก็ตานหื้อความฮัก หื้อลูกแต๊ๆ บ่ใจ้วัตถุเอามา เอามือถือมาหล่อก้า เป๋นเครื่องหลิ้นก้า จะมีวิดีโอก้า เกมก้า นี่ คอมพิวเตอร์ อินเทอร์เน็ต มีแต่เปิ้นตี้มีโตเป๋นๆ นี่ แต่กั๋นเนาะ เปิ้นมาหลิ้นกั๋นนะ เฮาไปเยี่ยมเปิ้นบ้านตี้บ้าน โดยบ่ได้นัดหมายกั๋น ก็ตึงปะกั๋นกิ๋นกั๋นนะ เพราะว่าหลิ้นกั๋นอย่างสนุกสนาน ญาติปี้น้องอยู่ใก้ชิดกั๋น เฮาจึงมีเวลามากกว่านะ เวลากิ๋นข้าวก็ล้อมวงกั๋นกิ๋นข้าวเป๋นโก๊ะเป๋นโก๊ะนะ อุ้ย มันม่วนอกม่วนใจ๋ว่ะ เปิ้นกิ๋นข้าวเป๋นกลุ่มเป๋นก้อนกั๋น กิ๋นข้าวลำไป ป้อข้าวเนี่ย ก็ข้าวหมดก็ป้อข้าว ปวดตั๋วอ้าปากซ่อง อันนี้ยื่นมือซ่อง อันนี้ปอแตนได้กิ๋น ป้อข้าว แบมือซ่องไว้นะ แล้วก็เปิ้นว่ามีภาพถ่ายเหมือนกั๋น ภาพถ่ายก็เป๋นภาพถ่ายตี้ขาวดำ แต่ความทรงจ๋ำมันช่างหลากสีสัน นี่เปิ้นว่านะ คนรุ่นอี่ป้อหลวงเขาเนี่ยมีเอกลักษณ์ แล้วก็มีเข้าใจ๋กั๋น เพราะว่าเป๋นคนรุ่นสุดท้ายตี้เจื้อฟังป้อแม่นะ ป้อแม่มันก็ว่าไปๆ เน่อ ก็บ่ได้ไปอ่ะ ก็ว่าไปเต๊อะ แต่ยังได้ไปนะ แต่ต้องขออนุญาต ลึกเป๋งใด ฮ้ายเป๋งใด ก็ตึงกั๋วป้อกั๋วแม่สมัยแต่ก่อนนะ แล้วก็เป๋นคนรุ่นแรกตี้ได้ฟังลูกหลานเน่อ นี่นะ จงสนุกกับเรื่องราวของเฮา เฮียนฮู้จากเฮา และเก็บไว้เป๋นสมบัติอันทรงจ๋ำ และก็มีคุณค่าตลอดไป จบ นะ ศรัทธา จบแล้ว จบปอดี ศรัทธาเอ้ย ขอบคุณพุทธิธรรมคุณเดิมเน่อ ส่งมา ส่งเข้าประกวด ก็จบลงไปนะ ศรัทธาญาติโยม ประกาศข่าวสารงานบุญนี่ก็วันตี้ 21 แล้วก็วันตี้ 24 21 22 23 24 กั๋นเนาะ ก็เดือนกุมภาเนี่ย เปิ้นจะมีปอยโหลงเนาะ ตี้วัดดอนจันทน์ ตำบลเวียงกาหลง อำเภอเวียงป่าเป้าเนาะ เปิ้นจัดตานเสนาสนะภายในวัดก็วันตี้ 21 เนี่ย แล้วก็เปิ้นก็จะแห่โคตานกั๋นวันตี้ 24 อะเนาะ ก็ไปกิ๋นไปตานกั๋นเน่อ ศรัทธา ท่านพระครูอภิวัฒนวิกรม เป๋นวัดเก่าวัดเดิม เปิ้นก็จะนำทีมคณะคืนสีขาวก้า ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า ไปกิ๋นไปตานกั๋น เปิ้นก็มีอันนี้ก่ะ เปิ้นนาตานพระธาตุเจดีย์ ชเวดากองจำลอง เสนาสนะภายในวัดเนาะ ไปกิ๋นไปตานตวยกั๋น มีหลายตี้อะเนาะ วัดป่าเงะ แล้วก็วัดครูบาสมานเขาก็มีกั๋นเนาะ หลายตี้นะ ฟังเปิ้นกล่าว ตุ๊ลุงก็ลืมไป ก็ขอสุมาตวย แล้วก็ตี้วัดดอนจันทน์นี่เปิ้นมีแผวซอเปิ้นน่ะเนาะ อีเก้แต่มีเก่ากั๋นเนาะ มีซอ แล้วดูเหมือนจะมีลำวงย้อนยุคนะ แม่ขาวโตน โอ้โห ดังกำแล้วก่ะ สมัยมันได้มาแล้วนะ เนี่ย แม่ขาวโตนนี่นะ รุ่นแรกกำแล้วก่ะ เปิ้นก็จะมีย้อนยุคตวยนะเนาะ ศรัทธาญาติโยมไปกิ๋นไปตานกั๋น ต้านอาจ๋ารย์พระครูปลัดณัฐพงษ์เขาก้า ครูบาเดชเขา ตุ๊ลุงทอนเขา สามเณรเขา เปิ้นก็ยินดีต้อนฮับเน่อ ไปกิ๋นไปตาน มีคณะฟ้อนก็หลายเนี่ย ว่าจะไปเปิดโฮงตานก้าอี้เนาะ ก็เจิญกั๋นได้ หรือว่าจะไปหอมขอบหอมโคกั๋น ฉลองเนี่ยเปิ้นหอมขอบหอมโคกั๋นเนาะ หอมโคกั๋นตังบ้านตังจอง เปิ้นแผ่บุญไปหากั๋นเนาะ เปิ้นไปหอมซองกั๋นก้าอี้ก่ะ โอ้ สมัยแต่ก่อนนี่ ตังเนี่ย ตังเจียงใหม่ละปูนนี่นะ เวลาเปิ้นมีอันปอยโหลง ลุ่มงัวลุ่มควายกั๋นนะ ศรัทธา เมื่อก่อนนี่อึกขลึกอึกหนาเนาะ เปิ้นกิ๋นแต๊ตานแต๊ กำว่าใก้จะหลองมาแล้ว ตุ๊ลุงเปิ้นก็จะเอากรรมก๋านไปเนี่ย ขอกั๋นเป๋นเฮือนเปิ้น เฮือนหลังนี้นี่ปอมีจะกิ๋นอยู่เนาะ ขอเป๋นอันคูลเลอร์เนาะ ก่อนนี่มันจะมีอันหยังอะเนาะ มีคูลเลอร์ก้าก่อน ขอถาดก้า ขอถ้วยก้า ขอกะละมังก้าเนี่ยนะ จะว่าขอตู้เย็นก้าก่อนนี่มันจะมีหรอ ขออันนั้นอันนี้ไปอี้เนาะ ศรัทธาญาติโยมตังหลาย บ่าเดี่ยวนี้แล้วแต่เจตนาเน่อ โอ้ กำนี้เนี่ยจะตานยานฮะเนาะ ตานยานใจ๋ดีแล้วดู อันนี้ว่ามันสังไอ้เพื่อตานแคป แคปก็ยานนะหลวง แคปฮู้จัก ภาษายองเปิ้นว่าแคป ก็คือรองเท้านั่นเอง ก็แล้วแต่เนาะ โคตานเฮาเนี่ย ซ้ำเติมในหม้อกั๋นหม้อ กิ๋นกั๋นหม้อทึด ทึดนี่ วัดก็แป๋งวัดมาแล้วก็ปวดปิ้นนี่ เปิ้นก็ปิ้นผ่องไงนะ เอ๊ะ เขานี่กิ๋นกั๋นแต๊ กิ๋นกั๋นว่าล้ำเหลือ ผ่อไปยอดโคตานก็สีบกบาง แล้วบ่กุ้มหนีอะกั๋น ตี้อื่นพุ้นนะ เปิ้นกิ๋นแล้วตานแล้ว โอ้ สายหนี้สายสิน ตุ๊ลุงตุ๊หลง ใจ๋ดีโซ่ ศรัทธาญาติโยมเนาะ ต๋อนนี้ตุ๊ลุงก็คงจะหยอบยั้งเบรกแค่กำกะแห ฟังข่าวจากกรมประชาสัมพันธ์นี่ก่อนเนาะ เดี๋ยวทุ่มเกิ่งนี่ก็จะมาเล่านิทานกำสังกะแหมเนาะ เปิดสายกำลุ่นแหมกำ ต๋อนนี้ก็ตางงานห้วยตองสักก็จะเปิดธรรมจักรกัปปวัตนสูตร ขอเจริญพรกั๋นเน่อ เดี๋ยวก็ถากฟังกั๋นเนาะ เจริญปอน